আমি একটা ঘরো থাকতাম মীরার ময়দানর, এগু বাংলাদেশ বেতারর এক্স্যাক্ট অপোজিট। তো ইনোর মাঝে আমি বইয়া, আমি সফটওয়্যার ইঞ্জিনিয়ার, একটা সফটওয়্যার কোম্পানির সিইও আমি লন্ডন, ইউকেত। তো আমার কোম্পানি বহুত কাম কাজ থাকে, আমি একলা ঘরো থাকিয়া কাম কাজ করি, স্টাফর লগে রিমোটলি কাম করি। তো একলা ঘরো আমি বই বইয়া কাম করি। আর মেইনলি আপনারা জানবা তো ইঞ্জিনিয়ার রাইতকু আমরা কাম করি। তো ই ঘরো আমি থাকছিলাম, আর আখতা একদিন রাইত ই ঘরো দরজা খালি লাগে খুলে অটোমেটিকলি। ইগু আমি রেকর্ড করছি, দরজা লাগে খুলে। তো রাইতকু আমি কাম করি 2টা, 1:30টা, 2:30টার সময়, 6টা পর্যন্ত কাম করি, দরজা লাগে খুলে। তো আমি বুঝিলিছি জিন ভূতর ব্যাপার। কেয়ারটেকাররে কইছি যেন আও, হে আইছে, হে দেখছে আমরা জিন ভূতর ব্যাপার দেখিলিছি। এর বাদর দিন থাকি আমি হরি গেছি ঘর থাকি। বাদর দিন একটা হোটেলো গেছি। হোটেলো গিয়া আমি হোটেল লগালগ গেছি কি, ফার্স্টলি আমার কোম্পানির জরুরি অ্যাকাউন্টসর হিসাব কিতাব আছিল, আমার স্টাফ অকলর লগে বহুত কাম কাজ, উঠছি আমি। তো তারে উঠিয়া কইছি, "দেখো, আমি কান্দা কাছে হোটেলো উঠছি, আর আমি খালি আমার ল্যাপটপ কম্পিউটার লইয়া উঠছি, আমার কোম্পানি কাম করবার লাগিয়া।" ইনো আমি 5 দিন থাকছি, তার বাদেও যেহেতু কান্দা জাগাটা, আমি আনকমফর্টেবল যে ফিল করার, আমি still continued for. তো আমি ফোন করি গেছি গি আমার কুটুম বাড়ি। কুটুম বাড়ি ফোন করি আমি গেছি কুটুম বাড়ি। তো হোটেল আমি উঠছি 7 দিনর লাগি, বুকিং করছি, তারারে পয়সা দিছি 7 দিনর পয়সা। 5 দিন বাদে on the 25th আমি গেছলাম গি, ইন থাকি 2 দিনর লাগি। 27 তারিখ যেবলা আই, এতে ঘটনা ঘটছে, তারা আমার সামান দেয় না। তো আমার কাপড় চোপড় থাকতো, জিনিসপত্র থাকতো, টেকা পয়সা তারা ছাড়িলাম মানে। আমার ল্যাপটপ, আমার বিজনেসর ল্যাপটপ, আমার UK passport, driving licence, এবাদে আমার আরও কত debit card, credit card অকল দেয় না তারা। আমরা দিতাম নায়, আমরা দিতাম নায়। আমি 27 তারিখ গেছি, এদিন আমার চেক আউট করি দিত নায়। আমি কইলাম, "কেনে দিতায় নায়?" কয়, "ম্যানেজার লগে মাতো।" ম্যানেজার লগে মাতলাম, ম্যানেজারে কয়, "আমি অনকু ঘুমো মাততাম পারতাম নায়, তে তুমি টেকা 1.5 লাখ দেও, 2 লাখ দেও, 1 লাখ 20 হাজার, 30 হাজার দেও", তা কয়। আমি কইলাম, "দেখো ভাই, আমি পুলিশরে কইমু, তুমি ইতা ঢং করিও না, তুমার বিজনেস আমি উঠছি, তুমার কোম্পানি তুমি উঠছি।" আমারে কয়, ইংলিশে কয় আমারে, কয়, "I don't care about the police." ম্যানেজারর নাম আমারে কইছে রাফি, হাছা না মিছা কইতাম পারতাম না। হুনছি ফার্মেসি গার্ডেনর মালিক যে, ও মালিকর দেওর, something like that, I am not exactly sure, but anyways, আমি গেছি police station, police স্টেশনে কেস নেয় না। ইনো আমি 1.5 ঘন্টা, 2 ঘন্টা বইছি। পুলিশরে কইছি, "দেখো ভাই, সিম্পল ব্যাপার, আমার সামান, ইনো আমার আইডি কার্ড আছে, ইনো আমার নাম আছে, আমার ফটো আছে, পাসপোর্ট আছে, আমারে দেখলেও চিনবায়। আউকা আপনারা সামান।" পয়লা কইছে হেল্প করবো, বাদে কয় গাড়ি নাই, বাদে কয় তেল নাই। ইগু 27 তারিখর ঘটনা, অগাস্ট 27 তারিখর ঘটনা। কয় সামান পুলিশে নেয় না। তো আমি এবলা কিছু স্লো ডাউন অই গেলাম। কইলাম, ও বেটায় আমারে কইছে, ম্যানেজারে কইছে, you know, "I don't care if you go to the police. Now, seriously, the police is not helping me." আমি কইতে দেখি বিষয়টা কিতা অইলো, পুলিশেও হেল্প করে না, আরে কয়, "তুমি বাদে আও, তাও।" তো আমার লগে মানুষ আছলা যারা, আর এদিন আমরা on the same day আফটারনুনে যেবলা ঘটনা ঘটে, এদিন আমরা 999 ফোন করছি, 999। এদিন আমরা তারারে কইছি, তারা কইছে, "দেখো, আমরা পুলিশরে সমঝাইয়া দিলাইছি হকলতা।" এতে তো আমরা কিন্তু ফুলি শিওর আছলাম না, কে in charge, police না আর্মি। লেট অগস্টো শিওর আছলাম না। তারা কইছে, "পুলিশ সমঝাইলে পুলিশে যাও।" আরও 2-3 দিন বাদে আমি আরবার পুলিশর গেছে গেছি, গিয়া পুলিশরে কইছি, "হেল্প করো।" পুলিশে this time OLA অফিসর মাঝে বইয়া, কোতোয়ালি থানার অফিসার নুনু মিয়া, মোহাম্মদ নুনু মিয়া ইনচার্জ আছলা, তাইন অনকু নাই, বা তাইন আছলা। ওলা আমার সামনে বইয়া যে অফেন্ডার, যে অপরাধ করছে, তারে ফোন করে, ডাইরেক্টলি ফোন করে কয়, "আপনার তো কাস্টমার আইছইন, আপনার কাছে পাঠাই দিলাইতাম নি?" আমি কইলাম, "তুমি পাগল নি? Literally, like, are you off your head? আমি আপনারে কমপ্লেন লই আইছি, হ্যাঁ? আর আমি অইলাম গিয়া ক্লেইমেন্ট। আমি কমপ্লেন দিরাম, আর আপনে আমারে আসামির গেছে পাঠাই দিরা। তুমি তো, you are not fit to be officer in charge. তুমি তো জুকাও না পুলিশ অফিসার অইবার।" তর্কাতর্কি করি আমি বারই গেছি। আমরা ফোন করি দিছি, আমি লন্ডন ফোন করছি আমি। নাইট টাইম আছিল, তো এতটুকু তো British high commission close থাকে, but consular service 24 hours open থাকে লন্ডনো। তারার গেছে ফোন করছি, তারা লগালগ কইছে, এগু তো থেফট ম্যাটার, চুরির একটা ম্যাটার। সামান দেন না, একটা লেখছে, "Denial of access to my own belongings." এই রুম তো আমি বুক করা, আমার রুম, 27 পর্যন্ত আমার রুম, আমারে হামাইবার দেন না, denial of access একটা ব্যাপার। সেকেন্ড থিং অইলো গিয়া, সামান তুমারে দেন না বা হরাইলার বা হরাইলিছে, এগু থেফটর ব্যাপার। অ্যাডিশনাল সেক্রেটারি আমারে কইলা, মিনিস্ট্রি থাকি কইলা, "আপনে গিয়া আইন লউকা।" আমি তানরে কইলাম, "ভাই, আপনে যেলা বুঝরা ইলা নায়।" আমারে তারা কতবার ডাকে যাইবার লাগি, হিনো গিয়ালে উল্টা পাল্টা দাবি করবো, জিনিস আটকাইবো, কিতা কইবো, এরা ফিশি পিপল, এরা এদের ট্রাস্ট নাই। আমারে তো লুয়ার করে, অ্যাট্রাক্ট করে, লালচ দের, তোমার সামান নেও। হিনো গিয়ালে কিতা করো, আমরা একবার গেছি সামান আনাত, আমারে একবার কইছে তুমি সামান দিতাম নায় 27 তারিখ, মর্নিংয়ে কইছে দিতাম নায়, আফটারনুনে কইছে আইও। গেছি আফটারনুনো, গিয়া দেখি মানুষ 10-12 গু খাড়া করি তো রাখছে। আমি তো যেহেতু মীর রমাদান থাকছি 1.5-2 মাস, চিনতাম কে বালা মানুষ, বুরা মানুষ, মুখ চিনলেও চিনা যায়। আমি তার লগালগ ফোন করি কইছি, "তুমি পাগল নি মিয়া? তুমি সুরসুরটা খাড়া করি তো রাখছো না মাঝে, আমার কাছে সামান নিবার লাগি আইয়া।" এর বাদ থাকি ম্যানেজার লগে মাতিছি না আমি, কারণ আমি তার কাস্টমার। তো দেখছি যেনে ইনো পুলিশও তারা যেসার লাখান হেল্প করের না। আমার নাম সামুয়েল, আমার দেশর বাড়ি গহরপুর বালাগঞ্জ, আর লন্ডন আমরা তো থাকি, লুটন থাকি।